好耶！今日學校話我哋要去沙井同埋北灘個商場玩啊！好耶好耶！我真係好開心啊！有得搭雙層巴士啊！一個永恆私人租賃嘅巴士啊！呢度風景好靚啦，沿途望出車外嘅風景令到我想唱黑玻璃啊！沿途望出車外，我想快啲到沙井啊！快啲啊！快啲啊！啊好好，上車咯上車咯！前往山頂中。呢一 part 要等一等啦。前往山頂中，前往山頂中，前往。嗰班小朋友參觀完到山頂，係時候開車啦。好，3個坐後門先。Hello 司機，Hello 司機，排直線啦。好，走啦，係時候走啦。沿途望出車外嗰個做返自己嘅嘢啦。人潮中的戀愛幾百種，為何必須手拖手示眾？我帶你走，坐我車，讓外界這麼擠擁，如前方70米，轉角有另一幅天空。穿過一線光，開到世間的對岸。坐下你，坐下我，從後鏡裏看看，還未跑通。沿途望出車外，是盛放的戀愛，而我有個秘密亦無害。落日飛馳，聽歌看海，接吻接到無法公開，無人認出車內是你的可愛，你也確實存在。戀後駕駛，讓我最高速的開，情路背後藏異彩。無緣鋪好台布的晚餐。拜拜啦，司機。幾個鐘之後。拿來紙袋紙盒一樣慣。沒有酒，但是有星，亦有你的一雙眼。愛無直線，隨着引擎叫喊，攜手轉彎。沿途望出車外，是盛放的戀愛，而我有個秘密亦無害。落日飛馳，聽歌看海，接吻接到無法公開，無人認出車內是你的可愛，你也確實存在。駕駛讓我最高速的開，情路背後藏異彩。幾多天邊海角，愛可否不用導航？隨地抱着你，隨地照顧着你，走出車看海，如此瘋狂。沿途望出車外，是暴曬的戀愛，而我有個秘密亦無害。落日飛馳，聽歌看海，接吻接到無法公開。由黑玻璃遮蓋，我愛你，你預料之內。戀後駕駛，讓我最高速的開，情路背後藏異彩。好啦，各位小朋友，我哋已經到達北島學校村，即係你哋嘅學校啦。你哋仍然有2個鐘呢，你哋就可以放學噶啦。咁今日嘅旅程呢就結束啦。希望你哋下次
學校都可以喺永恆巴士嗰度租一架巴士返嚟，繼續一齊即係嗰個繼續呢一個旅程啦。咁樣今日就咁多啦。車未停穩就記緊啦，扶手啦。所有小朋友唔好起身住啊！而家我哋就喺度騰緊車嘅。你踩咗上行人路啊！好啦，騰緊啦。好，所有乘客，我哋已經到達北島學校村啦。我哋而家就所有人都可以落車啦。